킹유? 킹용? 응? 킹용? 땡유유? 아씨 따라하지 마. 아 짜증. 아 승룡이었나? 승룡이었나? 아 이거 진짜 오해할까봐 말씀드리는데 이거 귀여운 척이 아니고 원래 재채기를 이렇게 해요. 킹유? 홍마마님 정말 이쁘시온데 윙크 한번 해주시면 안 됩니까? 뭐 안 될 거 뭐 있어요? 해주면 되지. 뭐 어려운 거라고. 나름 괜찮. 오케이. 이거 후드티 비싼 거예요? 누나 그 이름이 뭐예요? 뭐? 와, 너 뭐야? 뭐? 그 자켓? 몰라. 그거 뜬 거야 방금? 아니? 그러면? 원래 있었는데? 근데 안 입고 있었어? 왜 맨날 노란 거만 입고 다니셨어요 누나? 뭔지 야, 모르는. 나 이거 나 주라. 후드. 와 이거 이름이 뭐예요 근데 누나 그거? 그거 뭔디? 아 이거 트위치 파트너만 받는 거래. 18만원. 개꿀? 그 트위치 파트너만 주는 거야? 그러면 너도 트위치 파트너 해. 기분 좋아졌어. 기분 좋아졌어. 아니 갑자기 있는 거야. 나 원래 이렇게 생긴 거 없었는데. 아, 이분 정확히 아시네. 라리님한테 쌈방울 지분 있는 거 아닙니까? 있죠. 갖고 와. 쌈방울 있게 한 건 파라리 라리님. 아유, 뭐 잘하시네. 어? 라리야. 야, 나 그거 후드 좀 줘봐. 한번 입어볼게. 후드 좀 줘봐. 후드 좀. 안 벗어져. 안 벗어져. 거짓말하지 마세요 누나. 아, 뻥치지 마. 진짜로. 옷이 안 벗어져? 이거 입어보세요 이거. 레트로 자켓. 안 입어져. 뭐야? 도전. 뭐야? 뭐야 이거? 김한사. 이거 길리도 못 입는다고요? 길이 못 입는 거는 좀 에바 참 꽁치인데. 진심? 갑자기 스트레스 받으려 그래. 아 내가 김가루 얼마나 좋아하는데. 나 들리시죠? 잡자. 저 쏠게요. 나이스! 끝까지 팬다. 땡겼다 안 땡겼네. 저 이거 정말에 파랗게 남. 죽어. 죽어요. 확인. 아 나 흥건인 줄 알았어. 진영 살릴게. 내 진영 살릴게. 여기 바로 있어 바로 있어. 이 집 버리는 게 나을 것 같아요. 잠시만 나와주세요. 아 나 버려 나 버려 나 버려. 아리가. 젖잘싸. 아 내가 이 밑으로 내려와서 쌌어야 돼. 내가 왜 집에 있었어? 내가 위치를 계속. 내 위치를 잘못 갔어. 놀수 쪽 보도. 나를 사랑으로 채워줘요